हेलो विनिपिस्तुंदा వాళ్ళని వెళ్ళి అడుగు మమ్మీ నిఖితాని జాయిన్ అవ్వమన్నాడు హలో ఎవరెవరున్నారు వీవర్స్ ఎవరెవరున్నారు మెసేజ్ పెట్టండి అమ్మా ప్రశాంతి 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 జాను మానస ఎవరు లేరా హలో స్టార్ట్ చేయన క్లాస్ కాసేపు ఆగనా ఇంకా ఎవరెవరు రావాలి హలో ఎవరెవరు వచ్చారు వీవర్స్ నిఖితా నిఖితా ఇక్కడ మెసేజ్ చేయొచ్చు కింద లైవ్ చాట్లో వాళ్ళు మెసేజ్ చేయొచ్చు హలో స్టార్ట్ చేయిన క్లాస్ అందరు వచ్చారా జాను ఓకే జాను జాను వచ్చినట్లయితే మెసేజ్ చేయమా ఒకసారి ఎస్ అని మెసేజ్ చెయ్యి హలో వినిపిస్తుందా ఓకే ఒకళ్ళు ఒకళ్ళు మెసేజ్ చేశారు ప్రశాంతి మెసేజ్ చేసింది ఇంకా జాను స్టార్ట్ చేస్తున్నానైతే ఇంకా క్లాస్ ఓకే ఈరోజు In this class, we are going to learn about sets. So, what is a set? Firstly, we have to know what is a set. Here, we have various sets they have given. Let us observe these examples given here. Euclid, Pythagoras, Gauss, like this, they have given all the names of the mathematicians. All the names of the mathematicians and down to that they have given all the A, E, I, O, U which are called as the ovals. Down to that they have given ovals which are called A, E, I, O, U. And down to that in the third example they have given all the emotions we are getting. All the emotions we are getting. The different emotions we are getting here are happy, sad, angry, anxious, joyful, confused, like this we are getting through various emotions. And at last, cricket, football, coco, kabaddi, basketball, all these are various games. And at last, we have the odd numbers, collection of various odd numbers. So, like this we have collected various elements of with similar properties, various elements with similar properties. So what we are observing here everything has a similar property. In the first example, the similar property is nothing but all the names are the names of mathematicians.
In the second example, the similar property is nothing but A, E, I, O, U, R, ovals. In the third example, it shows that they are all the emotions of a particular person. In the fourth example, they are all the games which we are playing in our day-to-day life. And in the last example, we have the various odd numbers. In this way, the common collection of various elements with the common properties will be defined as a set. So now we have got the answer what is a set. A set means the collection of various elements with the similar property. Write down this point, that the collection of various elements with the similar property is called a set. A well-defined collection of objects or ideas is known as a set. You can see this point here. A well-defined collection of the objects or ideas is known as a set. And next topic is, what is meant by the well-defined set? All the objects in the set should have a common feature or a property. So, for example, if we take here, Euclid, Pythagoras, Gauss, all these names are the names of the mathematicians. They have a common feature. And they have the common property which defines them as the well-defined set. Am I right or wrong? So here, the common property here is they are all the names of the mathematicians. Hence, it is called as a well-defined set. And next to that, the second point is, it should be possible to decide whether any given object belongs to that particular set or not. We should also be able to decide the given object or the given new element belongs to that particular set or not. For example, take 12. Take 12 as an example. 12 is an even number or an odd number? 12 is an even number. So it will not be placed in any of the following set. If we take 11, 11 is an odd number. Here, if we consider the fifth example is the collection of all odd numbers. Hence, we can place that particular 11 in this particular set. In this way, we can place a particular object in a particular set when that particular set have a common property. Did you understand, Prashanti? Did you understand what the common property means? Please comment in the chat box. Okay, then next move to the next topic. After this topic, the next topic is, Here we have some examples in the do this. What are those examples? Write the three examples of sets from your daily life. So let us think what will be the different sets in our daily life. For example, we are using various utensils or various things in our kitchen. Like we are using the turmeric powder, we are using the chili powder, okay? Like this, we are using the various types of things in our particular kitchen.
So all these comes under a single set. Turmeric powder, chili powder, like this, all the things will comes under this category of sets. So like this we can give the examples of the sets. So you all think what will be the other examples of the sets. And the second point is, some collections are given below. Pick the ones that form well-defined sets. So for example, they have, in the first example, they have given first some collection of all the good students in your class. Collection of all the good students in your class. We have to check whether it is a set or not. Means, for example, good students means there will be some of them, we cannot decide who are the good students or who are not the good students. So we can say that this will not be a well-defined set. This will not be a well-defined set. If we come to the next example, they have given red, blue, green, yellow, block. Here they have given the spelling mistake. Here block, it is not the block, it is nothing but a black color. So all these are the colors which we see in our daily life. So it has a common property called the colors, and hence we can say that this is a collection of a meaningful set. This is a collection of a meaningful set. And in the third one, they have given the collection of all the natural numbers. We all know that the natural numbers are all the counting numbers which will start from 1. So we can see that here 1, 2, 3, 4, 5, 6, 7, all are the natural numbers which have been started. And next here, we can see 1, 8, 27, 64, 125. Check whether there is any common thing or common property among all these numbers or not. If we check whether there is any common property or not, we can see 1 and 8. 8 minus 1, 7. 27 minus 8, how much? 27 minus 8, how much? 19. Like this, check whether there is any relationship between all these numbers or not. If there is any relationship or any common property like this 2 and 3 examples, then it will become a set. If there is no common property, then it will not be a set. So in this way, we have to check whether the given collection of objects or the collection of numbers is the set or not. And the next one is, state which of the following collections are set. All the even numbers. Try to write all the even numbers on your book. What are all the even numbers? 2, 4, 6, 8. These are all can be called as the even numbers. So, all the even numbers can be considered as the set, because it have a common property called they are all the even numbers. So all the even numbers can be considered as the set. And the next one is the stars in the sky. The stars in the sky. Stars in the sky are similar to each other and they have the common property. And hence they can also be called as the sets, collection of sets. And the collection of odd positive integers. Odd positive integers are like 1, 3, 5. All these numbers are called as odd numbers. So if anyone don't know what an odd number is or what an even number is, just remember that a number which is divisible by 2 is called an even number, and a number which is not divisible by 2 is called an odd number. Remember this point, that if a number is divisible by 2, then it is called an even number, and if a number is not divisible by 2, then it is called an odd number. So if we collect all the numbers which are not divisible by 2, then they are called as the odd positive integers,
and they have a common property called they are not divisible by 2, and hence all the collection of those numbers are called as sets. I think you would have get some idea about sets by now. Am I right or wrong? Janu, Prashanti, Manasa, Nikita, if you understand till now, please comment in the chat box yes, so that I will continue for the next topic. Okay, Janu has commented hi, so I will consider it as yes. Okay, so two of you have given the answers, so I am moving to the next topic. Okay, by now you would have understand what a set means. So next to that, we are going to know, for everything in this universe, if we see an object or observe an object. Okay, Janu is asking once again, say about the set. So till now I have said already, a set is nothing but the collection of objects. A set is nothing but the collection of objects or the numbers in such a way that each and every element in the set have a common property. Each and every element in the set have a common property. For example, if we consider the set of odd numbers like 1, 3, 5, which here you can see that 1, 3, 5, all those are the set of odd numbers which have a common property that each and everything is an odd number. Each and everything in that particular set is an odd number. ఇప్పుడు ఒకసారి తెలుగులో చెప్తాను, ఇంగ్లీష్లో ఇప్పటికీ అర్థం కాకపోతే. ఒక సెట్ అని దేన్ని అంటామంటే, మనం కొన్ని ఆబ్జెక్ట్స్ కానీ లేదా కొన్ని ఎలిమెంట్స్ని కానీ కలెక్ట్ చేసుకుని, ఆ కలెక్ట్ చేసుకున్న వాటిల్లో వాటికి మధ్య ఒక సిమిలర్ ప్రాపర్టీ కనుక ఉన్నట్లయితే దానినే మనం సెట్ అని అంటాం. ఫర్ ఎగ్జాంపుల్, మనం ఆడ్ నెంబర్స్ కనుక తీసుకున్నట్లయితే ఆ సెట్లో ఉన్నటువంటి నెంబర్స్ అన్నిటికీ ఉండే ఒక్కొక్క ప్రాపర్టీ ఏంటంటే ఆడ్ నెంబర్. ఫర్ ఎగ్జాంపుల్ 1, 3, 5, 7, ఈ సెట్లో ఉండే ప్రతి ఒక్క ఎలిమెంటు ఆడ్ నెంబర్ కాబట్టి అది ఒక వెల్ డిఫైన్డ్ సెట్ అవుతుంది. అలాగే సెట్కి మన డైలీ లైఫ్లో ఇంకొక ఎగ్జాంపుల్ ఏం తీసుకోవచ్చంటే, మన వంటగదిలో వాడే వస్తువులు. వంటగదిలో వాడే వస్తువులు ఏంటి? కారం, ఉప్పు, పసుపు, వీటన్నిటినీ కూడా మనం సెట్ కిందకి తీసుకోవచ్చు. ఒక సెట్ కిందకి అలా ఏవైతే ఒక కామన్ ప్రాపర్టీ మనం యూజ్ చేయగలిగే ద్వారా వస్తుందో దాన్నే సెట్ అంటాం. ఇప్పుడు అర్థమైందా జాను? అర్థమైనట్లయితే ఎస్ అని నాకు చాట్ బాక్స్లో పెట్టు. అర్థమైందా? ఓకే, నీకు అర్థమైంది. నెక్స్ట్, ఇప్పుడు నెక్స్ట్ టాపిక్లోకి వెళ్తున్నాను. నెక్స్ట్ టాపిక్ ఏంటంటే నేమింగ్ ఆఫ్ సెట్స్. ఇప్పటిదాకా మనం ఏం తెలుసుకున్నాం, సెట్ అంటే ఏంటనేది తెలుసుకున్నాం. ఇప్పుడు నెక్స్ట్ మనం ఏం తెలుసుకోబోతున్నామంటే నేమింగ్ ఆఫ్ ద సెట్స్ అండ్ ఎలిమెంట్స్ ఆఫ్ ఎ సెట్. సో హౌ టు నేమ్ ద ఎలిమెంట్స్ ఆఫ్ ఎ సెట్. ఒక సెట్ని మనం ఎలా రిప్రజెంట్ చేస్తాం? మన చుట్టూ ఉన్న మనుషులు కానీ ఆబ్జెక్ట్స్ కానీ ఏ ఉన్నప్పటికీ మనం వాటికి ఒక పేరుతో వాటిని రిప్రజెంట్ చేస్తున్నాము, ఒక పేరుతో వాటిని పిలుస్తున్నాము. అలాగే ఇప్పుడు సెట్స్ని ఒక పేరుతో మనం ఎలా పిలవాలి? మనం సెట్స్ని యూజువల్గా అప్పర్ కేస్ లెటర్స్తో మనం డిఫైన్ చేస్తాం.
sets ni usual ga upper case letters ante entante capital letters evaithe unnayo vaatito mano sets ni represent chestam. For example ikkada chusinatlayite a b c x y z ila capital letters evaithe unnayo vaatito manam sets ni represent chestam. Alage set of natural numbers. Natural numbers ante manam real numbers lo already nechukunnam. Natural numbers ante enti? All the counting numbers are called as natural numbers. Counting numbers annitni kalipi manam em antam ante natural numbers anta. So counting numbers ante enti? 1 2 3 4 5 6 7 8 vaatini counting numbers anta. Aa counting numbers ne manam em antunnam ante natural numbers anta. ఆ న్యాచురల్ నెంబర్స్ని మనం దేంతో డినోట్ చేస్తాం? క్యాపిటల్ ఎన్ అనే లెటర్తో డినోట్ చేస్తాం. సో ఈ విధంగా సెట్స్లో మనం ఏదైతే సెట్ మనం తీసుకున్నామో వాటన్నిటినీ మనం దేంతో రిప్రజెంట్ చేస్తామంటే క్యాపిటల్ లెటర్స్తో రిప్రజెంట్ చేస్తాం. నెక్స్ట్ ఏంటి, ద సెట్ ఆఫ్ ఆల్ ఇంటీజర్స్ ఈజ్ డినోటెడ్ బై జెడ్. జెడ్ అంటే ఏంటి? ఇంటీజర్స్. సో ఆ ఇంటీజర్స్ని మనం దేంతో రిప్రజెంట్ చేస్తున్నాం? జెడ్తో. ఇంటీజర్స్ కిందకి ఏమొస్తాయి? ఆల్ ద పాజిటివ్ నెంబర్స్, నెగిటివ్ నెంబర్స్ అండ్ ద నాన్ నెగిటివ్ నెంబర్ జీరో కమ్స్ అండర్ ద ఇంటీజర్స్. అలా వచ్చినటువంటి ఇంటీజర్స్ సెట్స్నే మనం ఏమంటున్నామంటే ఇంటీజర్స్ అంటున్నాం. దాన్ని సెట్తో రిప్రజెంట్ చేస్తున్నాం. నెక్స్ట్ మనం రిప్రజెంట్ చేస్తుంది ఏంటి? రేషనల్ నెంబర్స్. ద సెట్ ఆఫ్ ఆల్ రేషనల్ నెంబర్స్, ఆ రేషనల్ నెంబర్స్ అన్నిటినీ కలిపి మనం దేంతో రిప్రజెంట్ చేస్తున్నాం? క్యూ. క్యూ అనే క్యాపిటల్ లెటర్తో రేషనల్ నెంబర్స్ అన్నిటినీ మనం రిప్రజెంట్ చేస్తున్నాం. నేషనల్ నెంబర్స్ అంటే ఏంటి? విచ్ కెన్ బి రిప్రజెంటెడ్ ఇన్ ద ఫార్మ్ ఆఫ్ పి బై క్యూ, వేర్ క్యూ ఈజ్ నాట్ ఈక్వల్ టు జీరో అన్నటువంటి వాటి అన్నిటినీ మనం ఏమంటామంటే రేషనల్ నెంబర్స్ అంటాం. సో నేను ఇప్పుడు ఏం చెప్తున్నానంటే మనం సెట్స్ని ఎలా రిప్రజెంట్ చేసుకోవాలి అనే టాపిక్ మీద చెప్తున్నాను. మన చుట్టూ ఉన్న ఏ వస్తువునైనా ఏ వ్యక్తినైనా మనం ఒక నేమ్తో రిప్రజెంట్ చేస్తాం. అదేవిధంగా మన సెట్స్ని కూడా ఏవైతే మనం తీసుకుంటున్నామో దాన్ని కూడా ఒక నేమ్తో రిప్రజెంట్ చేస్తాం. అలా రిప్రజెంట్ చేసుకునే వాటిల్లోనే న్యాచురల్ నెంబర్స్ అన్నిటినీ కూడా మనం ఒక సెట్ కింద కన్సిడర్ చేసుకోవచ్చు. అలా మనం ఒక సెట్ కింద కన్సిడర్ చేసుకున్నట్లయితే ఆ న్యాచురల్ నెంబర్స్ని మనం ఎన్ అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తాం. ఇక్కడ చూసినట్లయితే మీ పాయింట్, ద సెట్ ఆఫ్ ఆల్ ద న్యాచురల్ నెంబర్స్ ఈజ్ డినోటెడ్ బై ఎన్. అలాగే ఇంటీజర్స్ని మనం దేంతో రిప్రజెంట్ చేస్తాం? జెడ్ అనే ఇంటీజర్తో, క్యాపిటల్ జెడ్ అనే ఒక క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తాం. ఇంటీజర్స్ కిందకి ఏమొస్తాయి? మైనస్ వన్, మైనస్ టూ, మైనస్ త్రీ, మైనస్ ఫోర్, జీరో, వన్, టూ, త్రీ, ఫోర్ ఇవన్నీ ఇంటీజర్స్ కిందకు వస్తాయి. సో వాటన్నిటిని మనం దేంతో రిప్రజెంట్ చేస్తున్నాం? జెడ్ అనే లెటర్తో రిప్రజెంట్ చేస్తున్నాం. నెక్స్ట్, ద సెట్ ఆఫ్ ఆల్ ద రేషనల్ నెంబర్స్. రేషనల్ నెంబర్స్ అంటే ఏమై ఉండాలి? పీ బై క్యూ ఫామ్లో ఉండాలి. ఎట్ ది సేమ్ టైం పీ కామా క్యూ ఇంటీజర్స్ అయి ఉండాలి. ఎట్ ది సేమ్ టైం క్యూ నాట్ ఈక్వల్ టు జీరో అయినట్లయితే వాటిని మనం రేషనల్ నెంబర్స్ అంటాం. అలా రేషనల్ నెంబర్స్ అన్నిటిని మనం దేంతో రిప్రజెంట్ చేస్తున్నాము? క్యూ అనే నెంబర్, క్యూ అనే దాంతో రిప్రజెంట్ చేస్తున్నాం. నెక్స్ట్, రియల్ నెంబర్స్, న్యాచురల్ నెంబర్స్, హోల్ నెంబర్స్, ఇంటీజర్స్, రేషనల్ నెంబర్స్, ఇర్రేషనల్ నెంబర్స్, వీటన్నిటినీ కలిపి మనం దేనిలో రిప్రజెంట్ చేస్తున్నామమ్మా? రియల్ నెంబర్స్ అనే దాంతో రిప్రజెంట్ చేస్తున్నాం. సో ఆ రియల్ నెంబర్స్ని అనే సెట్ని మనం ఏ క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తున్నాం? ఆర్ అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తున్నాం. జాను, ప్రశాంతి అర్థమవుతుందా? ఆర్ అనే లెటర్తో రిప్రజెంట్ చేస్తున్నాం. అర్థమవుతుందా మీకు? సో ఇక్కడ దాకా రిప్రజెంటేషన్ అయిపోయింది, సెట్స్ అంటే ఏంటో అయిపోయింది. సెట్స్ అంటే ఏంటో తెలుసుకున్నాం, అలాగే సెట్స్ యొక్క రిప్రజెంటేషన్ ఎలా చేస్తున్నామో కూడా తెలుసుకున్నాం. నెక్స్ట్, సెట్స్లోనే ఇంకొక ఎగ్జాంపుల్ మీకు ఇంకా బాగా అర్థమవడానికి ఇక్కడ ఒక ఇంకొక ఎగ్జాంపుల్ ఉంది చూడండి. సెట్స్లోనే స్క్వేర్, రెక్టాంగిల్, రోంబస్, ప్యారలలోగ్రామ్ ఇవన్నీ ఏంటివంటే షేప్స్.
మనం షేప్స్ చూస్తాం కదా, స్క్వేర్, రెక్టాంగిల్, రోంబస్, ప్యారలలోగ్రామ్, ఈ షేప్స్ అన్నిటినీ మనం బి అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తాం. ఈ సెట్స్ని బి అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తాం. ఇప్పుడు ఈ సెట్స్ రిప్రజెంట్ చేయడానికి టూ టైప్స్ ఆఫ్ ఫామ్స్ ఉంటాయమ్మా. ఫస్ట్ ఫామ్ ఏంటంటే రోస్టర్ ఫామ్. ఫస్ట్ ఫామ్ ఏంటంటే రోస్టర్ ఫామ్. ఇంకొకటి ఏంటంటే సెట్ బుల్డర్ ఫామ్. ఇంకొకటి ఏంటంటే సెట్ బుల్డర్ ఫామ్. ఏంటివి? రోస్టర్ ఫామ్, అలాగే ఇంకొకటి సెట్ బుల్డర్ ఫామ్. రోస్టర్ ఫామ్, సెట్ బుల్డర్ ఫామ్, ఇలా టూ టైప్స్ ఆఫ్ ఫామ్స్ ఉంటాయన్నమాట, రోస్టర్ ఫామ్, సెట్ బుల్డర్ ఫామ్. ఇప్పుడు రోస్టర్ ఫామ్ ఏంటంటే, ఇక్కడ మీరు చూసినట్లయితే ఓవెల్స్ ఉన్నాయి కదా, ఈ ఓవెల్స్ వి ఈక్వల్ టు ఏఈఐఓయూ ఇలా రిప్రజెంట్ చేసాం కదా, ఇలా రిప్రజెంట్ చేసే వాటిని మనం ఏమంటామంటే రోస్టర్ ఫామ్స్ అంటాం. ఓవెల్స్ వి ఈక్వల్ టు ఏఈఐఓయూ అని రిప్రజెంట్ చేసాం కదా, ఇలా రిప్రజెంట్ చేసే వాటిని మనం ఏమంటామంటే రోస్టర్ ఫామ్ అంటాం. అలా రిప్రజెంట్ చేసే వాటిని మనం ఏమంటామమ్మా? రోస్టర్ ఫామ్ అంటాం. అలాగే నెక్స్ట్ మనం ఇంకో ఫామ్ ఏమని చెప్పుకున్నాం? సెట్ బిల్డర్ ఫామ్ అంట ఏ అని చెప్పుకున్నాం కదా. ఆ సెట్ బిల్డర్ ఫామ్స్ని ఎలా రిప్రజెంట్ చేస్తామంటే కింద చూడండి, వి ఈక్వల్ టు ఎక్స్ కాలమ్. దీన్ని ఎలా చదువుతామంటే మనం ఎక్స్ సచ్ దాట్, ఎక్స్ సచ్ దాట్, ఎక్స్ ఈజ్ ఏ ఓవెల్ లెటర్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెట్. ఈ ఇక్కడ కాలంకి బదులు మనం స్లాష్ కూడా పెట్టుకోవచ్చు రోస్టర్ ఫామ్లో. ఎక్స్ సచ్ దట్ ఎక్స్ ఈజ్ ఏ ఓవెల్ లెటర్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెట్. ఎక్స్ ఈజ్ ద ఓవెల్ లెటర్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెట్. ఈ విధంగా కూడా మనం సెట్ బిల్డర్ ఫామ్ని, రోస్టర్ ఫామ్ని మనం రాసుకోవచ్చు. రోస్టర్ ఫామ్ అంటే ఏం చెప్పాను? రోస్టర్ ఫామ్లో మనం కామాస్తో సపరేట్ చేసి ఆ వాల్యూస్ అన్నీ ఏవైతే ఉన్నాయో అవిని వాటిని కర్లీ ప్రేసెస్లో ప్లేస్ చేసినట్లయితే దాన్నే రోస్టర్ ఫామ్ అంటాం. వి ఈక్వల్ టు సెట్ ఆఫ్ ఏఈఐఓయు వీటినే మనం రోస్టర్ ఫామ్ అంటాం. అలాగే సెట్ బిల్డర్ ఫామ్ అంటే ఏంటంటే ఎక్స్ సచ్ దట్ ఎక్స్ ఈజ్ ఏ ఓవెల్ లెటర్ ఇన్ ద ఇంగ్లీష్ ఆల్ఫాబెట్. దీన్నే మనం ఏమంటామంటే సెట్ బిల్డర్ ఫామ్ అంటాం. సో ఇప్పుడు మనం ఏం నేర్చుకున్నాం? ఫస్ట్ నుంచి సెట్స్ అంటే ఏమిటో నేర్చుకున్నాం, సెట్స్ని ఎలా రిప్రజెంట్ చేయాలో నేర్చుకున్నాం, అలాగే న్యాచురల్ నెంబర్స్ని ఎన్ అనే దాంతో చెప్తామని, ఇంటీజర్స్ని జెడ్ అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తామని, అలాగే హోల్ నెంబర్స్ని డబ్ల్యూ అనే క్యాపిటల్ లెటర్తో రిప్రజెంట్ చేస్తామని, వీటన్నిటి గురించి అలా ఎలా రిప్రజెంట్ చేస్తామో తెలుసుకున్నాం. అలాగే రోస్టర్ ఫామ్ సెట్స్లో డిఫరెంట్ ఫామ్స్ ఉంటాయని తెలుసుకున్నాం. ఆ డిఫరెంట్ ఫామ్స్ ఏంటంటే రోస్టర్ ఫామ్, అలాగే ఇంకొక ఫామ్ ఏంటంటే సెట్ బిల్డర్ ఫామ్. ఈ రెండింటిని మనం ఎలా రిప్రజెంట్ చేస్తామో తెలుసుకున్నాం. సో ఇక్కడ దాకా మనం తెలుసుకున్నాక నెక్స్ట్ సెట్ బిల్డర్ ఫామ్, రోస్టర్ ఫామ్కి ఇంకొక ఎగ్జాంపుల్ కూడా చెప్తే మీకు ఇంకా బాగా అర్థమవుతుంది. సో ఇంకొక ఎగ్జాంపుల్ ఏంటంటే సి ఈక్వల్ టు 2, 3, 5, 7, 11 ఇవన్నీ ఏంటివమ్మా? ప్రైమ్ నెంబర్స్. ప్రైమ్ నెంబర్స్ అంటే రియల్ నెంబర్స్ను నేను మీకు ఆల్రెడీ చెప్పాను. ఏమని చెప్పాను? ఏ నెంబర్ విచ్ ఈజ్ డివిజిబుల్ బై 1 అండ్ ఇట్ సెల్ఫ్ ఈజ్ కాల్డ్ ఏ ప్రైమ్ నెంబర్. ఏ నెంబర్ విచ్ ఈజ్ డివిజిబుల్ బై 1 అండ్ ఇట్ సెల్ఫ్ ఈజ్ కాల్డ్ ఏ ప్రైమ్ నెంబర్. సో ఆల్ ద ప్రైమ్ నెంబర్స్ లెస్ దాన్ 30 ఏవైతే ఉన్నాయో వాటిని ఇలా సెట్లో రాసుకున్నాం. ఇది ఏం ఫామ్ అవుతుందమ్మా? ఇది రోస్టర్ ఫామ్ అవుతుంది. ఇది రోస్టర్ ఫామ్ అవుతుంది. ఇది రోస్టర్ ఫామ్ అయినట్లయితే సెట్ బిల్డర్ ఫామ్ ఏదవుతుంది? ఎక్స్ సచ్ దట్, ఎక్స్ సచ్ దట్, ఎక్స్ ఈజ్ ఏ ప్రైమ్ నెంబర్ లెస్ దాన్ 13 ఆర్ ఎక్స్ సచ్ దట్ ఎక్స్ ఈజ్ ఏ ప్రైమ్ నెంబర్ లెస్ దాన్ 13. ఇలా రెండు విధాలుగా మనం రాసుకోవచ్చు సెట్స్ని. ఈ రెండు ఫామ్స్లో మనం ఇలా రిప్రజెంట్ చేసుకోవచ్చు. ఫస్ట్ది ఏంటంటే రోస్టర్ ఫామ్, సెకండ్ది ఏంటంటే సెట్ బిల్డర్ ఫామ్. ఇక్కడ దాకా అందరికి అర్థమైందా?
ఇక్కడి దాకా అందరికి అర్థమైందా? ఫస్ట్ నేను చెప్పింది సెట్స్ అంటే ఏంటి, సెట్స్ని ఎలా రిప్రజెంట్ చేస్తాం, న్యాచురల్ నెంబర్స్, హోల్ నెంబర్స్, రియల్ నెంబర్స్, ఇంటీజర్స్, వీటిని సెట్స్లో ఎలా రిప్రజెంట్ చేస్తాం, అలాగే నెక్స్ట్ సెట్స్లో ఉన్న డిఫరెంట్ ఫార్మ్స్ ఏంటి, ఫస్ట్ది రోస్టర్ ఫామ్ అయితే సెకండ్ ఇది సెట్ బిల్డర్ ఫామ్, వాటిని మనం ఎలా రిప్రజెంట్ చేసుకున్నాం అనేటటువంటిది మొత్తం చెప్పాను. ఇక్కడ దాకా మీకు అర్థమైందా? ఓకే, ఇక్కడ దాకా మీకు అర్థమైంది. ఇప్పుడు మనకి ఫస్ట్ ఎగ్జాంపుల్ ఇచ్చాడు. ఫస్ట్ ఎగ్జాంపుల్ ఏమి ఇచ్చాడంటే, ద సెట్ ఆఫ్ ఆల్ ద న్యాచురల్ నెంబర్స్ విచ్ డివైడ్ 42 అన్నాడు. సో ఏ నెంబర్స్ అయితే 42తో డివైడ్ అవుతాయో వాటిని ఒక సెట్ ఫామ్లో రాసుకోమంటున్నారు, రోస్టర్ ఫామ్లో రాయమంటున్నారు మనం. 42తో ఏవేవి డివైడ్ అవుతాయి అమ్మా? 242తో డివైడ్ అవుతుంది. 2 is divisible by 42, రైట్? అలాగే ఇంకా ఏ ఏ నెంబర్స్ డివైడ్ అవుతాయో చూసి వాటన్నిటిని మనం ఇక్కడ పైన ఈ ప్రైమ్ నెంబర్స్ని ఏ విధంగా అయితే మనం సెట్లో రాసుకున్నామో ఆ విధంగా సెట్లో రాసుకోవాలి. సో ఇవన్నీ ఇక్కడ మనకి ఇచ్చిన ఎగ్జాంపుల్స్. సో ఇవన్నీ మీరు చేసినట్లయితే ఇప్పటిదాకా నేను చెప్పిన దాని మీద ఆధారపడి ఈ సమ్స్ అన్నీ ఉంటాయి. ఈ సమ్స్ అన్నీ మీరు ఎక్సర్సైజ్ 2.1 అంతా మీరు చేసినట్లయితే రేపు వచ్చే క్లాస్లో నేనేం చెప్తానంటే ఇవి ఎలా సాల్వ్ చేయాలి అనేది మీరు ట్రై చేసి రేపు వచ్చినట్లయితే మీకు నేను చెప్పింది ఈజీగా అర్థమవుతుంది. సో ఈ ఎక్సర్సైజ్ మొత్తం ఇక్కడ దాకా మీరు ట్రై చేయండి. ఇవన్నీ ట్రై చేసినట్లయితే రేపు నేను మీకు టైప్స్ ఆఫ్ సెట్స్, వేరియస్ టైప్స్ ఆఫ్ సెట్స్ ఏమున్నాయి, సెట్స్ మీద ఎటువంటి ఆపరేషన్స్ మనం చేయొచ్చు, యూనియన్, ఇంటర్సెక్షన్, అలాగే సెట్స్ని మనం వెన్ డయాగ్రామ్స్లో ఎలా గీసుకోవచ్చు అనేది రేపటి క్లాస్లో నేను చెప్తాను. సో ఇక్కడితో ఎండ్ చేస్తున్నాను. ఆ ఎక్సర్సైజ్ మటుకు మీరు అందరు చేస్తారనుకుంటున్నాను. థ్యాంక్ యూ, బాయ్ బాయ్. ఏమన్నా క్వశ్చన్స్ ఉంటే ఇప్పుడు చాట్ బాక్స్లో మీరు అడగచ్చు. ఇంకా నెక్స్ట్ ఏవైతే ఉన్నాయో అవన్నీ నేను మీకు రేపు చెప్తాను, ఓకేనా? నెక్స్ట్ టాపిక్స్ ఏవైతే ఉన్నాయో అవన్నీ నేను మీకు రేపు చెప్తా. ఇప్పటికి ఈరోజుకి ఎండ్ చేస్తున్నాను ఇక్కడితో, ఓకేనా? బాయ్.